私が日本語はよくわからないが、とても短くておっしゃったようですが。そうです。長い方がいい。인사 한번 해주세요. はい、日本から参りました、鈴木峰夫です。54歳です。 느낌 첫인상이 어땠냐? 오랜만에 오셨는데. いや別にいつもと変わらずテレビでもたまに出るし、 그리고 저를 좀 바라보고 이쪽 카메라로 보이게 해주세요. は 통달 한의원 방문하셨는데 여기 첫인상, 여기 느낌은 어떠신지? い、なんか街中にあるんで、あまり医療という感覚ではなく、なんかショップみたいな、お店みたいな感じですよね。でもまあ中に入っていろいろ診察のシステムはすごいなと思いました。 김태형 원장님은 어떠셨는지? すごく信頼のおける素晴らしい先生だなと思いました。 일본에 김태형 원장님이 있으시면 자주 방문하실 의사가 있으신지? そうですね。もちろん日本にようなものがあったらめちゃくちゃありがたいですね。 한류 스타만큼 잘생기셨냐고 좀 물어봐요. 普通でもなんかあれですよね。医者としての雰囲気はありましたよね。 통달 한의원의 총 느낌을 마지막으로 좀 정리해서 좀 얘기해 주시면 좋을 것 같다. 그리고 韓国には6年ぶりに来ました。で韓国はもう久しぶりだったんですごく楽しみで、来たんですけれども、今回この漢方の、薬局医療に来ることをすごく楽しみにしてたので、どんな、ね、診察を受けれるのかなっていうふうにすごくワクワクしてました。その後に診察をしてもらった先生がすごく柔らかくて感じのいい方で、すごく信頼のおける、方だなっていうふうに思って、最終的にはですね、ちょっと漢方を買わせていただいて、ちょっとしばらく自分の体で試してみたいなっていう、そのぐらい、信頼のおける、先生と、あとその何ていうんですかね、検査もすごく信頼のおける検査だったので、すごく良かったなと思いますので、また2、3ヶ月後にはまた診療してもらいたいなというふうに思ってますので、よろしくお願いいたします。日本から来た森田千尋です。 이번에 한국 방문의 첫인상이 어떻습니까? 今回は眼科、歯科、漢方の病院とたくさん病院に行くので楽しみにしてました。 통달 한의원 방문하고 느낀 점을 말씀해 주세요. 脈だけでいろんなことが分かるのはすごく面白かったです。短い。 제가 일본말은 잘 모르지만 너무 짧게 말씀하신 것 같은데요. 私が日本語はよくわからないが、とても短くておっしゃったようですが。そうです。長い方がいい。長い方がいい。はい。 김태현 원장님이 진료해 주실 때 어떠셨는지 얘기해 주시면 감사하겠습니다. 私の悪い臓器について教えてくれました。なんかすごい優しい雰囲気だったので安心していろんなことを聞けたのは良かったです。 김태현 원장님이 일본에서 활동하시면 인기가 많으실 것 같습니까? そうですね。確かにね。そうね。確かに漢方はそこまで日本では一般的ではないけど、でもこういう検査を受けたらみんなすごい興味が出ると思います。
김태현 원장님이 잘생겼습니까? 연사마가 잘생겼습니까?キム・テヒョンさん、今日診断を受けてくれた人が先生なんですよね。先生は一人かな。そうか。あんまり顔見てなかったです。 웃으려고 물어봤는데 너무 진지하게 얘기해 주셔서 놀랐습니다. 笑おうと思って聞いてみたんですが、あまりにも真剣に話してくれて驚きました。ごめんなさい。 통달 한의원을 다시 방문할 의사가 있으십니까? あ、そうですね。また来てみたいです。 마지막으로 통달 한의원의 느낌을 정리해서 말씀해 주시면 감사하겠습니다. なんか私たち日本人にはあまり馴染みがない検査方法でいろんなことが分かってさらに漢方の処方もしてもらえるのはとってもなんか興味深いなと思いました。脈だけでなんかその心臓だったり肝臓だったり胃だったりいろんな臓器のことが分かるのはとても面白いなと思いました。あとなんかただその脈だけじゃなくて結構テクノロジーもなんか駆使されているのがすごく面白いなって思いました。インボディ使ったりとか、はい、いい経験でした。감사합니다. 우선 너무 고생하셨습니다. 아, 네. 감사합니다. 한번 확 휘몰아쳐 온 것 같아요, 느낌이. 네네네. 돈을 더 많이 버셔서 네. 더 넓은 한의원으로 이전을 하시면 어떨까 생각도 들 정도로. 저도 그랬으면 좋겠습니다. 저분들은 지원하신 분들인가요? 네, 이번에 오실 때는 지원을 하셨고 이번 방문 목적은 두 가지예요. 첫 번째 저희 이제 한국 측의 의료협업팀 그 병원들을 직접 이제 방문해서 경험을 공유하기 위한 게 첫 번째고 두 번째는 자기 스스로가 건강에 또 관심이 있고 진료를 받고 싶어서 본인 비용을 내고 오신 분들이에요. 앞으로 계속 일본 쪽과 연계해서 한의원을 좀 널리 홍보하시고 할 생각이 있으신 거죠? 네. 한의원을 홍보하는 방법이 여러 가지가 있을 수가 있겠는데 온라인으로 홍보를 하는 방법도 있을 것 같고 직접 사람 대 사람으로 이제 네트워킹을 하면서 홍보를 하는 방법도 있을 것 같은데 저는 개인적으로 후자를 조금 더 선호합니다. 인연이 닿으신 분들이 일본 분들이 좀 더 이제 있으셔서 그런 거고 향후에 다른 나라도 네트워킹이 된다면 연이 닿는다면 또 해볼 생각도 좀 있습니다. 귀중한 인연 소중하게 생각하고 저희가 고객님들의 건강을 위해서 최선을 다하도록 하겠습니다. 앞으로도 잘 부탁드리겠습니다. 오늘 와주셨던 분들한테도 한 말씀 해주시죠. 아, 네. 오늘 정말 어려운 걸음 하셨고 짧은 일정 중에 저희가 최대한 응대를 잘 해드리려고 했습니다만 솔직히 좀 미흡한 점도 많이 보이네요. 앞으로 더 개선해서 쾌적하고 고품질의 의료 서비스를 받으실 수 있도록 노력하도록 하겠습니다.